నమస్తే, వెల్కమ్ బ్యాక్ టు అలిఫాక్స్. ఈరోజు టెర్మండాస్ అండ్ వినోగ్రోల్ జూపిటర్ అనే 3 బయో మందులు తీసుకొచ్చి మిరప కొడుతున్నామన్న. ఈ మాత్రం రిజల్ట్ బాగానే ఉంటాయని మన వాళ్ళందరూ తోటలో వేరే వాళ్ళ తోటలో చేసేటోళ్ళందరూ ప్రతి ఒక్కరు చెప్తుంటే కొట్టినానన్న. బట్ రిజల్ట్ ఏమో బాగానే ఉందన్న. పూత అంతా బాగానే ఉంది. 2 రోజుల తర్వాత అది వర్క్ అవుతుందంట. అందుకే చూసి బాగానే కొట్టినానన్న. స్ప్రేయింగ్ మాత్రము బాగానే వచ్చినాయన్న. అక్కడక్కడ కాయలు ఉన్నాయి. ఏమో అన్న, ఈసారికి రేట్ అయితే ఫుల్ డౌన్లో ఉన్నాయంట. 900 అంట మూట. అందుకే చూసి మనం స్ప్రేయింగ్ కొట్టాలన్నా. ఎక్కువ దిగుబడి రావాలంటే మనమేం మందులు కొట్టాలి, కానీ రేట్లు కూడా ఉండాలి కదన్నా. అందుకే చూసి కొడుతున్నామన్నా. ఉంటానా. జై జవాన్ జై కిసాన్.